గత 2 వారాల క్రిందట సీఎం కేసీఆర్ బంజారా భవన్ ఆదివాసీ భవన్ ప్రారంభించడానికి వచ్చి గిరిజనులకు గిరిజన బంధు కల్పిస్తామని చెప్పి 6 నుండి 12 రిజర్వేషన్ ప్రజల సమక్షంలో చెప్పి నేటికి అవి అమలు చేయలేదు. వికారాబాద్ గిరిజన విద్యార్థి సంఘం అధ్యక్షుడు రాథోడ్ శ్రీనివాస్ నాయక్ అన్నారు. గతంలో గిరిజనులకు 6 నుండి 12% రిజర్వేషన్లు పెంచుతామని చెప్పి 8 సంవత్సరాలు గడుస్తున్నా నేటికి జీవో ప్రకటించలేదని అందుకు గిరిజన శిశు శాఖ మంత్రి సత్యవతి రాథోడ్ కూడా స్పందించకపోవడం చాలా బాధాకరమని అధ్యక్షుడు శ్రీనివాస్ అన్నారు. అందరికీ నమస్కారం. నా పేరు రాథోడ్ శ్రీనివాస్ నాయక్, గిరిజన విద్యార్థి సంఘం వికారాబాద్ జిల్లా అధ్యక్షునిగా పనిచేస్తూ ఉన్నాను. గత 2 వారాల కిందట గౌరవ ముఖ్యమంత్రి గారు బంజారా భవన్ ఆదివాసీ భవన్ ఓపెనింగ్కి వచ్చినప్పుడు గిరిజన బంధు గిరిజనులకు కల్పిస్తాము, తర్వాత 6 నుండి 10% రిజర్వేషన్ కల్పిస్తామని చెప్పేసి అందరి సమక్షంలో హామీ ఇవ్వడం జరిగింది. గతంలో కూడా టీఆర్ఎస్ ప్రభుత్వం ఏదైతే ఎన్నికల హామీలో కూడా మేనిఫెస్టోలో కూడా ఫస్ట్ జీవో గిరిజన రిజర్వేషన్ 6 నుండి 12% పెంచుతామని చెప్పేసి సీఎం కేసీఆర్ గారు ప్రకటించారు. అప్పటి నుంచి ఇప్పటివరకు 8 సంవత్సరాలు గడుస్తున్నా కూడా ఈరోజు ఎలక్షన్లు దగ్గర పడుతున్నాయని చెప్పేసి ఈరోజు గిరిజన బంధు కల్పిస్తాము, తర్వాత గిరిజనులకు 6 నుండి 10% రిజర్వేషన్ కల్పిస్తాము, వారం రోజుల్లోనే జీవో ఇస్తామని చెప్పేసి కూడా అనడం జరిగింది. కానీ అప్పటి నుంచి ఇప్పటి వరకు జీవో కాదు కదా, మాటల ప్రకారంగానే ఆయన జీవో నడిపిస్తున్నాడా ఏదో తెలియదు, కానీ ఇప్పటి వరకు జీవో జారీ చేయలేడు. ఇందుకు గాను ఈరోజు గౌరవ గిరిజన శిశు శాఖ మంత్రి గారు కూడా సత్యవతి రాథోడ్ గారు కూడా స్పందించకపోవడం బాధాకరమైన విషయం. ఎందుకంటే గిరిజన జాతిలో ఉండి కూడా ఈరోజు గిరిజనులకు ఇంత అన్యాయం జరుగుతుంటే కూడా ఎందుకు ప్రశ్నిస్తలేరు గిరిజన ఎంపీ ఎమ్మెల్యేలు? ఈరోజు కేసీఆర్ ప్రభుత్వానికి దాసోహం పలుకుతున్నారు తప్ప ఈరోజు గిరిజనులకు ఎట్లాంటి ప్రయోజనం లేదని చెప్పేసి ఈ సందర్భంగా నేను తెలియజేస్తున్నాను. ఈరోజు గిరిజన విద్యార్థి సంఘం ఆధ్వర్యంలో బంజారా గిరిజన విద్యార్థి సమైక్య ఆధ్వర్యంలో ప్రగతి భవన్ ముట్టడి ఈరోజు అయ్యా కేసీఆర్ గారికి మేము వినతి పత్రం ఇవ్వడానికి కూడా మేము వెళ్దాము, అయ్యా మీరు చెప్పిన మాట ఏమైందని అడుగుదామంటే కూడా ఈరోజు మాకు ఎక్కడికక్కడ హౌస్ అరెస్ట్ చేసి ఈరోజు పరిగి పోలీస్ స్టేషన్కి కూడా తీసుకురావడం జరిగింది. ఇది ప్రజాస్వామ్య దేశంలో ఉన్నామా లేకపోతే రాచరిక వ్యవస్థ నడుస్తుందా ఈ రాష్ట్రంలో అని చెప్పేసి నేను అడుగుతూ ఉన్నాను. ఈరోజు కేసీఆర్ గారు ఇష్టం వచ్చిన వాళ్ళకు తనంతర తాను ఇష్టం వచ్చిన వాళ్ళకు దళిత బంధు ఇస్తున్నారు, తర్వాత ఇక్కడ గిరిజన బంధు ఇస్తామని చెప్పేసి అన్నారు. కానీ ఎందుకు ఈరోజు పోలీసుల ద్వారా మాకు అక్రమంగా అరెస్టు చేసి ఈరోజు మాకు అరెస్టు చేపిస్తున్నారని చెప్పేసి ఈ సంఘం నేను తెలియజేసుకుంటున్నాను. మిత్రులారా, మీరందరూ గమనించాలి, సీఎం కేసీఆర్ గారు ఏదైతే వాగ్దానం ఇచ్చిండో 6 నుండి 12% రిజర్వేషన్ ఇస్తామని గత 8 సంవత్సరాల క్రితమే మేనిఫెస్టోలో ఫస్ట్ జీవో ఇంప్లిమెంట్ చేస్తామని చెప్పిండు. ఇప్పటివరకు లేదు. ఇప్పుడు ఎలక్షన్లు వస్తున్నాయి, కేసీఆర్ ప్రభుత్వం దిగిపోయే విధంగా ఉంది కాబట్టి ఈరోజు విద్యార్థి సంఘం నుండి నాయకులను ప్రతి ఒక్కరిని పకడ్బందీగా చేసేసి ఈరోజు ఏదో నామకరణంగా 6 నుండి 10% రిజర్వేషన్ పెంచుతున్నాము, వారం రోజుల మేము సోమేష్ కుమార్ గారికి సిఎస్ గారికి చెప్పి జీవో విడుదల చేసే విధంగా చూస్తామని చెప్పేసిన కేసీఆర్ ఇప్పటివరకు ఎక్కడ పోయారు? ఇది అతని సమక్షంలో జరిగిన సత్యవతి రాథోడ్ గారు ఎక్కడ పోయారని చెప్పేసి నేను అడుగుతున్నాను. ఈరోజు గిరిజన ఎంపీ ఎమ్మెల్యేలు కేసీఆర్ కుటుంబాన్ని కావచ్చు, కేసీఆర్ ప్రభుత్వాన్ని కావచ్చు దాసం చేయడానికే ఉన్నారా? ఈరోజు గిరిజనుల పట్ల ఇంత అన్యాయం జరుగుతుంటే అడిగే దిక్కేవారు? ఈరోజు నామకరణానికి మాత్రమే బంజారా భవన్ ఓపెనింగ్ చేశారు. అది బంజారా భవన్ కాదు, టీఆర్ఎస్ పార్టీ భవనంలాగా ఉంది. ఎందుకంటే ఈరోజు నామకరణాన్ని మాత్రమే గిరిజనులు ఉపయోగించుకున్న ఓటు ద్వారానే వినియోగించుకుంటున్నారు. మిత్రులారా, మీరందరూ గమనించాలి, కేసీఆర్ ప్రభుత్వానికి రాబోయే ఎన్నికల్లో ఖచ్చితంగా ఓడగొట్టే విధంగా